안녕하세요. 여러분, 독수리 오형제를 부탁해에 등장한 박상남. 뭔가 이상하지 않나요? 광숙 씨, 정말 반했어요. 달콤한 말로 포장하고 있지만 그의 눈빛에서 뭔가 수상한 건 느끼셨죠? 그녀와의 관계를 통해 자신의 사업적 혹은 사회적 입지를 강화하려는 목적이 있을 수 있습니다. 혹은 인물들의 얽힌 관계를 볼 때 박상남의 접근이 단순한 현재의 이익이 아니라 과거의 사건이나 복수심에서 비롯된 것일 가능성도 있습니다. 마광숙과 그녀의 가족이 과거 박상남에게 어떤 식으로든 피해를 주었거나 경쟁 관계에 있었던 점이 드러날 경우 그의 접근은 복합적인 감정의 결과일 수 있습니다. 드라마 전개에 있어 갈등 구조를 강화시키고 긴장과 흥미를 유발시키는 중요한 장치라고 할 수 있겠네요. 상남이 광숙을 통해 독수리 술도가에 접근하려는 진짜 의도는 무엇일까요? 여러분의 의견을 댓글로 남겨주세요. 구독, 좋아요, 알림 설정 잊지 마시고요. 삼각관계 샵3에서 만나요.